책상 위에 이거 하나만 놔도 감성 다 산다는 키보드, 이거 꼭 보세요. 맨날 검은색, 무채색 키보드만 쓰다 보니까 책상 분위기가 그냥 사무실처럼 딱딱하게 느껴진 적 없으세요? 저도 그랬어요. 자취방 책상만큼은 예쁘게 꾸미고 싶은데 키보드 하나 때문에 그 감성이 다 깨지더라고요. 그렇다고 예쁜 키보드 찾아보면은 너무 비싸거나 막상 타건감은 별로인 것들이 많고요. 그러다가 이 키보드 언박싱 하는데 딱 열자마자 심쿵하더라고요. 파스텔 톤 배색에 이 러블리한 감성, 진짜 딱 제가 찾던 그 느낌이었어요. 근데 예쁘기만 한 게 아니라 타건감도 좋아서 지금은 책상 위 분위기 메이커 역할을 톡톡히 하고 있어요. 책상 감성 좀 바꿔보고 싶으시다면 프로필 링크 확인해보세요.